뽑아놨던 폴대를 들어볼게요. 하나, 둘, 셋, 반대편 것도 했지만 대각선으로. 고생했어, 수수군. 잠깐, 왜? 우린 한 가지가 더 남았어. 장작을 패야 돼. 진짜. 맞네. 갈라는 집. 응? 괜찮아. 10시 전에는 상관없다니까. 감정이 실린 해머질인데? 대박, 이거 봐. 졸라 귀여워. 어? 장갑이나 집게를 써. 그랬어. 여기 집게 없나? 걔는 식기로 몰라서. 먹자. 아니, 아니, 아니. 저 여기 있는데 내가 이따 갖고. 고기 진짜 맛있다. 맛있어? 짠. 건배. 아, 저기 애플 사이다 같다. 맛있지? 너무 맛있어요. 너무 맛있어요?
그런 이상한 소리 내지 말고 평소대로 먹어요. 너무 맛있다, 그치? 이게 약간 구마양의 컴포트 푸드 같은 느낌인가요? 어렸을 때를 생각하게 되는. 그런 것도 있고, 그냥, 이게 얼마였지? 22불? 근데 22불인데, 한 2, 3일 동안을 되게 잘 먹잖아. 그래서 좋아해. 그리고 이제 감자탕 말. 국물이 진짜 진하잖아, 이거. 구마양 이거 먹어. 아니야. 이거 그렇고. 다 살코 그냥. 맛있다, 그치? 네. 야, 그 존댓말해. 감자도 듬뿍. 감자. 뜨거우니까 조심히 네. 먹어. 고마워요, 리기. 장작 타는 소리 너무 좋다는데. 오. 진짜 넣으면은 확 타는 거 같아. 그리고 약간 이거 알지? 뭔가 여기 안에서 불이 이렇게 활활 하고 있는 소리가 나잖아. 응. 그치? 응. 불이 좀 타니까 응. 갑자기 열이 또 확 올라온다. 나무가 타니까. 그치? 여기 빨개졌어, 이거 봐. 그래? 밖에다 봐봐. 여기 굴뚝에서 연기가 뽀뽀뽀 나고 있어. 되게 귀여워. 어머님 잘 먹겠습니다. 잘 먹겠습니다. 맛있다. 이거 들어가면
먹었다. Well, see, I hated you for a long time, but one day you were different. You let your hair fall into your eyes, and I tried to look away, but I couldn't. And then you said my name for the first time. How suddenly everything can change. All I know is I fall into the ground. 치킨 먹고 싶다 그러지 Saw 않았었나? you smile. 우리 갈 때 내내 치킨 사서 갈래? Well, you 그럴까? do that sort of 나는 약간 smile 그런 거 that 좋아해. works 양념치킨인데 식은 거. 뭔지 알지? 어, 알아. 하루 지나고 차, 그러니까 막 냉장고 차가운 거 말고 좀 You seem to find that